އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މި ގެނެސްދެނީ ޕެރަލަލް ސާކިޓެއްގެ ކަލްކިއުލޭޝަން ހަދާނެ ގޮތް. މި ދެން ކުރީ ދުވަހެއްގެ ވެސް ގެނެސްދިން ސުކޫލު ފިލާވަޅެއްގެ ތެރެއިން ހަމަ ސީރީޒް ސާކިޓެއް ޓޯޓަލް ރެސިސްޓެންސް ހޯދަން. މިފަހަރު މި ގެނެސްދެނީ އަނެއް ޕެރަލަލް ސާކިޓެއްގެ ޓޯޓަލް ރެސިސްޓެންސް ހޯދާނެ ގޮތް. މިހާރު މީތި މި އިންނަނީ ހަތަރު ރެސިސްޓަރ މިތާ މި އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. މި ހަތަރު ރެސިސްޓަރުގަ މީޓަރު އަޅާލާނަން. އެހެންވީމަ، މި ހަތަރު ރެސިސްޓަރުން މި ދައްކަނީ ހަމަ ކޮންމެ ރެސިސްޓަރަކުން ވެސް މި ދައްކަނީ 66 އޯމްސް. އެހެންވީމަ މިހާރު މި ރެސިސްޓަރތަކުގަ ހުރި ނަންބަރުތައް މި މިތާ ޖަހާލާ. މިހާރު މި ނަންބަރުތަކުގެ މާނައަކީ، އަނެއް ފުރަތަމަ ދެ އަކުރު ޖަހާލާނެ. ދެން އެކެއް، އެކެއްގެ މާނައަކީ ސުމެއް. ދެން މިތަނަށް ސުމެއް އެއްކޮށްލާނެ. އެހެންވީމަ މީގެ މާނައަކީ 200 އޯމްސް. މިތަނަށް ވެސް ހަމަ ކުރިން ހެދި ގޮތަށް ހަމަ 200 އޯމްސް. ދެން ފުރަތަމަ ދެ އަކުރު ހަމަ ކުރިން ވެސް ހެދި ގޮތަށް ޖަހާ. ތިނެއްގެ މާނައަކީ ތިން ސުމެއް. އެހެންވީމަ މިތަނަށް ތިން ސުމެއް. އެހެންވީމަ 10,000 އޯމްސް. 10 ކިލޯ އޯމްސް. އެހެން މިހާރު ސުވާލު އެބަ އުފެދޭނެ ދޯ؟ މިހާ ބޮޑެތި އަދަދުތަކުން މީގަ ރެސިސްޓަރތަކެއް މީގަ އަޅުވާލީ. އެކަމަކު ކޮންމެ ރެސިސްޓަރަކުން ވެސް މީޓަރު އަޅާލީމަ މި ދައްކަނީ އަނެއް 66 އޯމްސް. އެހެންވީމަ މިހާރު މި ސުވާލުގެ ޖަވާބު ގެންނާނީ މިހާރު ޕެރަލަލް ސާކިޓެއްގެ ތެރެއިން. މީ ޕެރަލަލް ސާކިޓެއް ދެން މީގެން އެ ބުނަނީ. ދެން މިހާރު މީގެ ފޯމިއުލާ ހޯދާނެ ގޮތަކީ، ފޯމިއުލާއަކީ R ގެއްލަން އެކެއް. ދެން އެއްކުރަން ދެން ދެވަނަ ރެސިސްޓަރު ހަމަ މިތަނަށް R ގެއްލަން އެކެއް. ދެން ހަމަ ތިންވަނަ ރެސިސްޓަރު ވެސް ހަމަ. ދެން ސާކިޓުގެ ރެސިސްޓަރު ހުރި އަދަދަކަށް ދެން އެއްކުރަމަ އެއްކޮށް ދާނެ. މީ ފޯމިއުލާއަކީ. ދެން ހަދާނެ ގޮތަކީ މިހާރު ފުރަތަމަ ރެސިސްޓަރު 200 އޯމްސް. 200 ގެއްލަން އެކެއް. ދެން ދެވަނަ ރެސިސްޓަރު ހަމަ 200. ދެން ތިންވަނަ ރެސިސްޓަރު މިއޮތީ 10,000 އޯމްސް. ދެން ހަތަރުވަނަ ރެސިސްޓަރު 200 އޯމްސް. ދެން ޖަވާބަކަށް މި އަންނަނީ 0.0151. މިހާރު ކަލްކިއުލޭޓަރު ހިސާބު މި އަންނަނީ 0.0151. ދެން އަނެއްކާވެސް ގެއްލާލާނެ. 0.0151. އީކުއަލް 66 5.6 އޯމްސް. މި ޕެރެލަލް ސާކިޓް. އެހެންވީމަ، މި މީޓަރުން މި ހަތަރު ރެސިސްޓަރު ގޮސް މި ދައްކަނީ 66 ދޯ. ހަމަ މި ކަލްކިއުލޭޝަނުން ހިސާބު، މި ފޯމިއުލާ ބޭނުންކޮށްގެން ހިސާބު ހެދީމަ 66 މި ދައްކަނީ. ދެން މިހާރު ސާމްޕަލް ސާކިޓެއް މީގެ ކުރަހާލާނަން. މި އަނެއް ޕެރެލަލް ސާކިޓެއް. ކުރީ ދުވަހު އަހަރެން ގެނެސްދިނީ ސީރީޒް ސާކިޓެއް. މިއަދު މި ގެނެސްދިނީ ޕެރެލަލް ސާކިޓެއްގެ ޓޯޓަލް ރެސިސްޓެންސް ހޯދާނެ.